డిజిటల్ విద్యా ప్రపంచం బెర్రీ బడికి స్వాగతం. నేను మీ సంజయ్. ఈరోజు మనం ఈ వీడియోలో ఇంగ్లీష్ గ్రామర్ సిరీస్ 30 డేస్‌లో భాగంగా డే 29లో ఫొనెటిక్స్ పార్ట్‌ని కంప్లీట్ చేసుకుందాం. ఈ 30 డేస్ సిరీస్‌లో భాగంగా గత 3 వీడియోస్ కూడా అంటే 26, 27, 28 ఈ 3 డేస్ కూడా ఫొనెటిక్స్ పార్ట్‌నే మనం కంటిన్యూ చేసాం. ఈరోజు డే 29లో మనం ఈ ఫొనెటిక్స్ పార్ట్‌లో మిగిలిపోయిన టాపిక్స్‌ని కంప్లీట్ చేద్దాం. చాలా ఎలాబొరేటెడ్‌గా మనం నేర్చుకున్నాం. ఈ ఫొనెటిక్స్ పార్ట్ అనేది ఒక గ్రామర్ సిరీస్‌లోనే కాకుండా ఎవరైతే టెట్, డిఎస్సి ఈ ఎగ్జామ్స్‌కి ప్రిపేర్ అవుతున్నారో వాళ్ళకి మెథడాలజీలో కూడా యూజ్ అవుతుంది. కాబట్టి ఇప్పుడు దీనిలో నేర్చుకోబోయే టాపిక్స్ చూసుకుంటే మనం మొట్టమొదటిది సైలెంట్ లెటర్స్ నేర్చుకుంటాం. అంటే కొన్నిసార్లు ప్రొనౌన్సియేషన్‌లో అంటే మనం పలికేటప్పుడు కొన్ని లెటర్స్ లేకపోతే కొన్ని ఆల్ఫాబెట్స్ ఏమవుతాయంటే మనకి ఉన్న వాటిని మనం స్కిప్ చేస్తూ ఉంటాం. అలాంటివి కొన్ని నేర్చుకుందాం. దాంతో పాటే ప్రొనౌన్సియేషన్ రూల్స్ అవి కూడా అంటే కన్ఫర్మ్ రూల్స్ అని అన్ని చెప్పలేము. కానీ చాలా వరకు ఈ రూల్స్ అనేవి మనకి అప్లై అవుతాయి. దాంతో పాటే కామన్ ప్రొనౌన్సియేషన్ ఎర్రర్స్ కూడా దాంతో పాటు చివరిలో ఆడ్ సౌండ్ ఐడెంటిఫికేషన్ అంటే మనకు సెట్ ఆఫ్ వర్డ్స్ ఇచ్చి గ్రూప్ ఆఫ్ వర్డ్స్ ఇచ్చి దానిలో ఒకే రకమైన వొవెల్స్ ఒక స్క్రిప్ట్ ఉండి ట్రాన్స్క్రిప్ట్ ఉండి లేదా ఒకే రకమైన స్పెల్ ఉండి అవి డిఫరెంట్గా ప్రొనౌన్స్ అవుతూ ఉండే వాటిని ఆడ్ ఫామ్ ఏదో ఐడెంటిఫై చేయాల్సి ఉంటుంది. అలాంటి వాటిని కూడా మనం ఎలా ఐడెంటిఫై చేయాలనేది కొన్ని ఈజీ మెథడ్స్లో మనం నేర్చుకుందాం. ముందుగా టాపిక్లోకి వెళ్ళిపోదాం. ఏ సైలెంట్ లెటర్ ఈజ్ అ లెటర్ ఇన్ ఎ రిటన్ వర్డ్ దట్ does not correspond to any sound in the spoken pronunciation of that word. English orthography contains many silent letters due to historical sound shifts, loanword borrowings, and etymological preservation. అంటే దీనిలో మనం నేర్చుకోవాల్సింది ఏంటి అంటే ఇంగ్లీష్ లాంగ్వేజ్ మనకి 2 రకాలుగా ఉంటుంది. ఒకటి రిటన్ అంటే రాతపూర్వకంగా రాసేది, ఇంకోటి వచ్చేసరికి సౌండ్ అంటే స్పోకెన్ అంటే మాట్లాడుతూ ఉండేది. అంటే ఈ రాతపూర్వకంగా దానిలో ఉండి ఈ స్పోకెన్కి వచ్చేసరికి దాని యొక్క ప్రభావం ఏమీ లేకుండా ఉండే వాటినే మనం ఏమంటామంటే సైలెంట్ లెటర్స్ అంటాం. ఈ సైలెంట్ లెటర్స్కి సంబంధించి రీజన్స్ ఏముంటాయంటే చాలా ఒక సౌండ్ షిఫ్ట్స్ అయి ఉండొచ్చు, లేదా ఇతర భాషల నుంచి తెచ్చుకున్న కొన్ని వర్డ్స్ బారోయింగ్ కావచ్చు, లేదా ముందు వర్డ్ యొక్క సౌండ్ అనేది దాని మీద ఆటోమేటిక్గా దాన్ని స్కిప్ చేస్తూ ఆ తర్వాత దాని యొక్క సౌండ్తో మెర్జ్ అయిపోవడం కావచ్చు. ఇలాంటి వాటి చాలా రీజన్స్ ఉంటాయి. అవంత ఇంపార్టెంట్ కాదు. అయితే మనకి ఎక్కువగా మనకు వచ్చే ఈ సైలెంట్ లెటర్స్ కొన్ని మనం డిస్కస్ చేద్దాం. వీటిని గుర్తుపెట్టుకుంటే ఆల్మోస్ట్ మనం చాలా లెటర్స్లో వీటిని మనం వర్డ్స్లో మనం ఐడెంటిఫై చేయడానికి వీలుంటుంది. ఫస్ట్ చూసుకుంటే బి అనేది సైలెంట్ అవ్వడం. యూజువల్లీ సైలెంట్ ఆఫ్టర్ ఎం ఎట్ ద ఎండ్ ఆఫ్ ఎ వర్డ్ ఆర్ బిఫోర్ టీ. అంటే సాధారణంగా ఈ బి అనేది ఎప్పుడు సైలెంట్ అవుతుంది అంటే ఎం తర్వాత వస్తే, ఎలా ఈ యొక్క ఆఖరిలో అంటే ఏదన్నా వర్డ్ ఉందనుకుందాం, ఏదన్నా వర్డ్లో లాస్ట్లో గనక బి వచ్చి దానికి ముందు గనక ఎం వస్తే చాలా వరకు బి అనేది సైలెంట్ అవుతుంది. లేదా ఇంకోటి ఏంటంటే లాస్ట్లో టీ వచ్చి దానికి ముందు గనక బి వస్తే అప్పుడు కూడా బి అనేది సైలెంట్ అవుతుంది. ఎగ్జాంపుల్ చూడండి, క్లైంబ్. మనం సాధారణంగా ఏమంటామంటే క్లైంబ్ అని పలుకుతాం. దాని యొక్క యాక్చువల్ ట్రాన్స్క్రిప్షన్ ప్రొనౌన్సియేషన్ చూసుకుంటే క్లైంబ్ అంటే అక్కడ బి అనేది సైలెంట్ అయిపోతుంది. కాబట్టి అలాంటి చోట మనకి ఏ రూల్ అప్లై అయిందో చూడండి ఒకసారి. ఇప్పుడు ఇదిగోండి, లాస్ట్లో బి వచ్చింది, దానికి ముందు ఏమొచ్చింది, ఎం వచ్చింది. అంటే ఎం తర్వాత బి వచ్చింది కాబట్టి లాస్ట్లో బి వచ్చింది కాబట్టి సైలెంట్ అయింది. ఇంకోటి ఏం చెప్పాను నేను, లాస్ట్లో టీ వస్తే దానికి ముందు కూడా బి వస్తే అని చెప్పాను. అంటే ఇప్పుడు చూడండి, ఇప్పుడు డెప్ట్ అనేది ఉంది, మనం సాధారణంగా డెప్ట్ అంటాం, కానీ దాని యొక్క ప్రొనౌన్సియేషన్ ఏంటంటే డెప్ట్. అలాగే డౌట్ కూడా తీసుకోండి, ఇంకా క్లియర్గా ఉంటుంది మనకి. డౌట్ ఎలా అంటాం, డౌట్ అంటాం, బి అనేది పలకం. ఇప్పుడు ఏమైంది, లాస్ట్లో టీ వచ్చి దానికి ముందు బి వచ్చింది. అంటే 2 రూల్స్ జాగ్రత్తగా గుర్తుపెట్టుకోండి. ఒకవేళ ఒక వర్డ్లో గనక లాస్ట్ బి వచ్చి దానికి ముందు గనక ఎం వస్తే ఇది సైలెంట్ అయిపోతుంది. ఇంకో రూల్ ఏంటంటే ఒక వర్డ్లో లాస్ట్లో టీ వచ్చి దానికి ముందు బి వస్తే ఇప్పుడు బి సైలెంట్ అవుతుంది. ఈ 2 గుర్తుపెట్టుకోండి. ఇప్పుడు డి సైలెంట్ అవ్వడానికి కొన్ని రూల్స్ చూద్దాం. సైలెంట్ ఇన్ ఏ స్మాల్ నెంబర్ ఆఫ్ కామన్ వర్డ్స్. అయితే ఈ డీకి వచ్చేసరికి ఏంటి అంటే చాలా కొద్ది వర్డ్స్కి రూల్ అంటూ సపరేట్గా ఏం చెప్పం, కానీ కొన్ని వర్డ్స్ మనకు గుర్తుండిపోతాయి, వాటిల్లోనే మనకి డి అనేది సైలెంట్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ చూసుకుంటే మనం హ్యాండ్సమ్ అంటాం, హ్యాండ్సమ్ కాదు హ్యాండ్సమ్. అలాంటప్పుడు డి సైలెంట్ అవుతుంది. లేదు మనందరం వెన్స్డే అంటాం, దానిలో డి అనేది సైలెంట్ అవుతుంది. కాబట్టి డికి అలా మనం గుర్తుపెట్టుకోవచ్చు. వీటికి స్పెషల్గా రూల్ ఏముండదు. కొన్ని చాలా ఒక రేర్ వర్డ్స్ ఉంటాయి. మీకు కుదిరితే ఆ రేర్ వర్డ్స్ లిస్ట్ కూడా నేను ఆఖరిలో ఇవ్వడానికి ట్రై చేస్తాను. లాస్ట్ ఇంకోటి చూడండి, జీ సైలెంట్.
ఆఫెన్ సైలెంట్ వెన్ ఫాలోడ్ బై ఎన్ ఎట్ ద బిగినింగ్ ఆర్ ఎండ్ ఆఫ్ ఎ వర్డ్. అంటే ఒక పదం స్టార్టింగ్లో అయినా ఎండింగ్లో అయినా ఈ సీక్వెన్స్ గనక మనకు కనపడితే జాగ్రత్తగా గమనించండి. ఏ సీక్వెన్స్? జిఎన్. ఈ రెండు పక్కనే చక్కగా ఇదే సీక్వెన్స్ లో ఉండి ఒక వర్డ్ కి స్టార్టింగ్ లో ఉన్నా లేదా ఎండింగ్ లో ఉన్నా ఆటోమేటిక్ గా ఈ జి అనేది సైలెంట్ అయిపోతుంది. ఎలాగో చూడండి ఒకసారి. ఇక్కడ నాల్డ్ అంటే ఇక్కడ జి సైలెంట్ అవుతుంది. నెక్స్ట్ చూస్తే మనందరికీ తెలిసిన వర్డ్ లాస్ట్ లో ఇచ్చాను చూడండి, సైన్. ఏంటిది? సైన్. ఇక్కడ కూడా జిఎన్ లాస్ట్ లో వచ్చినాయి కాబట్టి సైలెంట్ అయింది. అలాగే ఫారెన్, ఫారెన్ కూడా ఏమవుతుంది? జి అనేది సైలెంట్ అవుతుంది. అలా నెక్స్ట్ సైలెంట్ హెచ్ చూసుకున్నట్లయితే సైలెంట్ ఇన్ సమ్ వర్డ్స్ బిగినింగ్ విత్ హెచ్. కొన్నిసార్లు హెచ్తో ప్రారంభమయ్యే సౌండ్స్కి కొన్నిసార్లు సైలెంట్ అవడమే కాకుండా ఇన్ సమ్ డబ్ల్యూహెచ్ వర్డ్స్, అంటే కొన్ని డబ్ల్యూహెచ్ వర్డ్స్ ఏవైతే ఉంటాయో, హూ, హోల్, హూజ్ ఇలాంటి ఎలాగ ఉంటాయో వాటిల్లో కూడా మనం ఏం చేస్తాం? హెచ్ని సైలెంట్ చేస్తాం. హానెస్ట్, మనందరం హానెస్ట్ అంటాం కానీ ఆనెస్ట్. ఆర్ అంటే గంట అన్నట్టు. అలాగే హూ అన్నట్టు ఇక్కడ చూడండి డబుల్ హెచ్ పడిపోయింది, ఒక హూ. అలా మనం దానిలో కూడా మనం ఏం చేస్తాం? సైలెంట్ గురించి చూస్తాం. నెక్స్ట్ సైలెంట్ కే చూసుకుంటే ఫాస్ట్ గా చెప్తాను చూడండి. సైలెంట్ వెన్ ప్లేస్డ్ బిఫోర్ ఎన్ ఎట్ ద బిగినింగ్ ఆఫ్ వర్డ్. అంటే ఏదన్నా వర్డ్ లో ఒకవేళ స్టార్టింగే ఎన్కి ముందు గనక, అంటే మనకి సీక్వెన్స్ కేఎన్ అని గనక వస్తే ఎక్కడ ఒక వర్డ్ యొక్క బిగినింగ్ లో అంటే స్టార్టింగ్ లోనే గనక ఈ కేఎన్ అనే సీక్వెన్స్ గనక వస్తే మనకు ఆటోమేటిక్ గా ఈ కే అనేది ఏమవుతుంది? సైలెంట్ అయిపోతుంది. చూడండి నైఫ్, నెక్స్ట్ నాట్ అంటే ముడి వేయడం, అలాగే నాలెడ్జ్, ఇలాంటివన్నిటిలో కూడా స్టార్టింగ్ కే అన్నది వచ్చింది కాబట్టి కే అనేది సైలెంట్ అవుతుంది. నెక్స్ట్ చూసుకుంటే ఎల్ వచ్చేసరికి ఆఫెన్ సైలెంట్ బిఫోర్ కే, ఎం, ఎఫ్, వి. అంటే కే ముందు కానీ, ఎం ముందు కానీ, ఎఫ్ ముందు కానీ, వి ముందు కానీ సాధారణంగా ఎల్ వస్తే ఆటోమేటిక్గా ఎల్ అనేది సైలెంట్ అవుతుంది. టాక్, అలాగే వాక్, కామ్, హాఫ్, ఇలా మనం ఏం చేస్తామంటే ఈ యొక్క ఎల్ని సైలెంట్ చేస్తూ ఉంటాం. నెక్స్ట్ ఎన్ అనేది సైలెంట్ ఎట్లా చూడండి. సైలెంట్ వెన్ ఫాలోయింగ్ ఎం ఎట్ ద ఎండ్ ఆఫ్ ఎ సిలబల్ ఆర్ ఏ వర్డ్. అంటే ఒక వర్డ్ కానీ లేదా సిలబల్ అయినా కానివ్వండి, దాని యొక్క ఎండింగ్ లో గనక ఈ సీక్వెన్స్ కనపడితే, ఏ సీక్వెన్స్? ఎమ్, ఎన్ అనేది కనపడితే ఆటోమేటిక్ గా ఏది సైలెంట్ అయిపోతుందంటే ఎన్ సైలెంట్ అయిపోతుంది. ఫర్ ఎగ్జాంపుల్ ఆటమ్ సీజన్ గురించి, లేకపోతే కాలం, హిమ్ అంటే పాటలు పాడతాం కదా, ఆ పాటలు ఏదైతే ఉంటుందో అలా కానీ వీటిలో ఎన్ అనేది సైలెంట్ అవుతుంది. నెక్స్ట్ పి చూసుకుంటే సైలెంట్ ఇన్ ఇనీషియల్ కాన్సోనెంట్ క్లస్టర్స్ స్టార్టింగ్ విత్ పిఎస్, పిఎన్, పిటి. అంటే ఇనీషియల్ గా ఒక కాన్సోనెంట్ క్లస్టర్స్ ఏవైతే, అంటే కాన్సోనెంట్ తో ఫామ్ అయ్యే క్లస్టర్స్ ఏవైతే ఉంటాయో వాటిల్లో పిఎస్ కానీ, పిఎన్తో కానీ లేదా పీటీతో కానీ ఉంటే ఆటోమేటిక్గా ఏమైపోతుందంటే ఈ యొక్క పి అనేది సైలెంట్ అవుతుంది. అంటే జాగ్రత్తగా గమనించండి, ఈ సైకాలజీ అనేది ఉంది. ఈ సైకాలజీ అనే వర్డ్లో ఈ పిఎస్వైలో ఈ ఎస్ అనేది ఏ రకమైన సౌండ్ అంటే కాన్సోనెంట్ సౌండ్, కాబట్టి పి దాంతో వచ్చింది కాబట్టి సైలెంట్ అయింది. అలాగే రిసీట్ ఉంది. మనం సాధారణంగా రిసిప్ట్ అంటాం కదా, కాదు అది రిసీట్. ఇప్పుడు రిసీట్లో ఏ దేనికైంది? పీటీకి సైలెంట్ అయింది. ఈ టీ అనేది ఏ సౌండ్? కాన్సోనెంట్ సౌండ్, కాబట్టి దాంతో కలిపి వచ్చింది కాబట్టి, ముందు వచ్చింది కాబట్టి ఆటోమేటిక్గా పి అనేది సైలెంట్ అయింది. కాబట్టి ఈ ఎస్తో కానీ, ఎన్తో కానీ, టీతో కానీ వచ్చే ఏమవుతాయి? కాన్సోనెంట్ క్లస్టర్స్లో మనకి ఏమవుతుంది? ఆటోమేటిక్గా అది సైలెంట్ అయిపోతుంది. నెక్స్ట్ ఎస్ చూసుకుంటే సైలెంట్ బిఫోర్ సర్టైన్ కాన్సోనెంట్స్ పర్టికులర్లీ ఎల్. కొన్ని ఎల్కి ముందు ఆటోమేటిక్గా మనకి ఏమవుతుంది? ఇవి సైలెంట్ అయిపోతాయి. ఫర్ ఎగ్జాంపుల్ చూడండి ఐలాండ్, ఐలాండ్లో ఏం సైలెంట్ అయింది? ఎస్ సైలెంట్ అయింది, అలాగనమాట. నెక్స్ట్ టీ సైలెంట్ ఇన్ కామన్ కాన్సోనెంట్ క్లస్టర్స్ సచ్ యాజ్ స్టెన్, లేకపోతే ఎస్టీఎన్, ఎస్టీఎల్ఈ ఇలాంటి చోట అలా పలకడానికి వీల్లేని చోట మనకి ఏమవుతుందంటే ఇలాంటి చోట కూడా మనకి ఏమవుతుంది? టీ అనేది సైలెంట్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ లిజన్ అనేది ఉంది. లిజన్ ఎలా పలుకుతాం? లిజన్, లిజన్. ఆటోమేటిక్గా టీ అనేది ఏమవుతుంది? సైలెంట్ అవుతుంది. కాబట్టి ఎస్టీఈఎన్ లేకపోతే ఎస్టీఎల్ఈ ఇలాంటి ఏదైతే ఫ్రేజెస్ మనకి ఇలాంటి పార్ట్స్ ఏవైతే వస్తాయో క్లస్టర్స్ కాన్సోనెంట్స్తో వాటికి మనకి టీ అనేది సైలెంట్ అవుతుంది. లాస్ట్ అండ్ ఫైనల్ డబ్ల్యూ చూసుకుంటే సైలెంట్ బిఫోర్ ఆర్ ఎట్ ద బిగినింగ్ ఆఫ్ ఎ వర్డ్ ఆర్ ఇన్ ఎ స్పెసిఫిక్ ఆక్సిలరీ వర్డ్స్. అంటే కొన్ని ఆక్సిలరీ వర్డ్స్ ముందు కావచ్చు, లేదా బిగినింగ్ ఒక సెంటెన్స్ లో లేకపోతే వర్డ్ లో బిగినింగ్ గనక ఉంటే ఏమైపోతుందంటే ఈ డబ్ల్యూ ఎప్పుడు దాని వెంటనే గనక ఆర్ గనక వస్తే ఏమవుతుంది అంటే ఆటోమేటిక్ గా డబ్ల్యూ అనేది సైలెంట్ అయిపోతుంది. ఎప్పుడు? ఈ బిగినింగ్ ఆఫ్ వర్డ్ లో వస్తే. లేదా కొన్ని స్పెషల్ ఆక్సిలరీ వర్డ్స్, ఇప్పుడు హూ కావచ్చు, లేకపోతే టు కావచ్చు, ఇలాంటి చోట ఏమవుతుందంటే డబ్ల్యూ కూడా సైలెంట్ అవుతుంది. ఇప్పుడు చూడండి ఇక్కడ ఆర్ యొక్క రూల్ చూసుకుంటే రైట్ అంటాం, మనం ఏమంటాం? రైట్ అనం, రైట్ అంటాం. ఈ డబ్ల్యూ అనేది సైలెంట్ అయింది. ఈ ఆక్సిలరీ వర్డ్స్ చూద్దాం ఒకసారి. అలాగే రాంగ్ లో కూడా డబ్ల్యూ అయింది. ఈ ఆక్సిలరీస్ లోకి వచ్చేసరికి హెల్పింగ్స్ లోకి హూలో ఏం సైలెంట్ అయింది? హూ,
హూ అంటున్నాం, డబ్ల్యూ సైలెంట్ అయింది. అలాగే టూలో కూడా ఏం సైలెంట్ అయింది, టీఓ ఇలా మాట్లాడుతున్నాం, డబ్ల్యూ అనేది సైలెంట్ అయింది. ఇలా కొన్నిట్లో కూడా ఉంటుంది. ఇవి సైలెంట్ లెటర్స్, జాగ్రత్తగా గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంటుంది. నెక్స్ట్ది ద శ్వా సౌండ్. శ్వా సౌండ్ అంటే పలికి పలకకుండా మనం ఎలా పలుకుతాం అనేది నేను ఫొనెటిక్స్లో స్టార్టింగ్ క్లాస్లో అంటే డే 26లో నేను ఎక్స్ప్లెయిన్ చేశాను క్లియర్గా. ఒకసారి డే 26కి వెళ్ళి దాని గురించి గుర్తు చేసుకోండి, లేకపోతే చూడకపోతే చూడడానికి ట్రై చేయండి. నెక్స్ట్ చూస్తే ప్రొనౌన్సియేషన్ రూల్స్ ఫర్ ఈడి ఎస్ఈఎస్. అంటే ఒక వర్డ్లో లాస్ట్లో కనుక ఈడి కానీ కొన్నిసార్లు ఎస్ కానీ ఈఎస్ కానీ ఎండ్ అవుతూ ఉంటాయి. ఈడి ఎప్పుడు ఉపయోగిస్తాం, సాధారణంగా మనం పాస్ట్ టెన్స్ ఉపయోగించినప్పుడు, ఎస్ ప్లూరల్స్ ఉపయోగించినప్పుడు ఉపయోగిస్తాం. కొన్నిసార్లు అదర్ దాన్ దట్ కూడా మనం ఉపయోగిస్తూ ఉంటాం. అలాంటప్పుడు ఈ ప్రొనౌన్సియేషన్ ఎలా మారుస్తుందని చూద్దాం. ద పాస్ట్ టెన్స్ సఫిక్స్ ఈడి ఈజ్ ప్రొనౌన్స్ ఇన్ 3 distinct ways డిపెండింగ్ ఆన్ ద ఫైనల్ సౌండ్ ఆఫ్ ద బేస్ వెర్బ్. అంటే దాని యొక్క బేస్ వెర్బ్ ఏదైతే, ఏది బేస్, ఏది పాస్ట్, ఏది పాస్ట్ పార్టిసిపుల్ ఆల్రెడీ నేర్చుకున్నాం. ఈ యొక్క బేస్ సౌండ్ ఏదైతే వర్బ్ ఉందో దాన్ని బేస్ చేసుకుని ఈ ఈడి అనే ప్రొనౌన్సియేషన్ 3 రకాలుగా మారిపోతుంది. మొట్టమొదటి రకం ఏంటి అంటే దాన్ని టీ కింద పలకడం. వెన్ ద బేస్ వర్బ్ ఎండ్స్ ఇన్ ఏ వాయిస్లెస్ కాన్సనెంట్ సౌండ్. ఈ ఫొనెటిక్స్ లో మనం నేర్చుకున్నాం ఏవి వాయిస్లు, ఏది వాయిస్లెస్ అని. కాబట్టి వాయిస్లెస్ కాన్సనెంట్ సౌండ్ గనక అయితే, ఏది బేస్ వెర్బ్ యొక్క ఎండింగ్ గనక వాయిస్లెస్ కాన్సనెంట్ సౌండ్ గనక అయితే ఎక్స్క్లూడింగ్ టీ అంటే టీకి ఇది పనిచేయదు. ఒకవేళ ఇచ్చిన బేస్ వెర్బ్ లో ఈ యొక్క ఎండింగ్ పార్ట్ అనేది వాయిస్లెస్ కాన్సనెంట్ సౌండ్ గనక అయితే, టీ తప్ప ఏవైనా కానీ, అప్పుడు ఆటోమేటిక్ ఏమవుతుందంటే ఈ ఈడి అనేది టీ కింద ప్రొనౌన్స్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ చూడండి, లుక్డ్. మనందరం లుక్డ్ అంటాం, దాన్ని అనాల్సింది ఏంటంటే లుక్డ్. కాబట్టి ఈ లుక్ ఏమైందని జాగ్రత్త గమనించండి. ఇక్కడ లాస్ట్ లో దీని యొక్క బేస్ వెర్బ్ ఒకటి ఎక్స్ప్లెయిన్ చేస్తాను, మిగతా అర్థం చేసుకోవడానికి ట్రై చేయండి. దీని యొక్క బేస్ వెర్బ్ ఏమవుతుంది, లుక్ అవుతుంది. లుక్కి లాస్ట్ లో ఏమొచ్చింది, కే వచ్చింది. కే అనేది ఏంటిది, కాన్సనెంట్ సౌండ్. కాన్సనెంట్ లో ఎటువంటి సౌండ్, వాయిస్లెస్ కాన్సనెంట్ సౌండ్. కాబట్టి వాయిస్లెస్ కాన్సనెంట్ సౌండ్ దాని యొక్క వెర్బ్ ఫామ్ యొక్క బేస్ ఫామ్ లో ఎండింగ్ లో వచ్చింది. కాబట్టి ఆటోమేటిక్ గా దాని పక్కన రాసే ఈడి అనేది ఏ ఫామ్ తీసుకుంటుందంటే టీ అనే ప్రొనౌన్సియేషన్ తీసుకుంటుంది. అలాగే లాఫ్ట్, అలాగే వాచ్, అలాగే కిస్డ్. కాబట్టి అలా మనం ఏం చేస్తామంటే ఈడి సౌండ్ ని టీ కింద పలుకుతాం. నెక్స్ట్ చూద్దాం. నెక్స్ట్ ఈడి అనేది ఎలా వస్తుందంటే డి కింద పలుకుతాం. ఎలా పలుకుతాం, డి కింద. ఎప్పుడు వెన్ ద బేస్ వెర్బ్ ఎండ్స్ ఇన్ ఏ వాయిస్డ్ కాన్సనెంట్ సౌండ్ ఆర్ ఏ వోవెల్ సౌండ్. అంటే ఒకవేళ బేస్ వెర్బ్ ఫామ్ ఏదైతే ఉందో అది కాన్సనెంట్ లో వాయిస్డ్ అయి ఉండి లేదా ఓవెల్ సౌండ్ కనుక అయితే ఇప్పుడు ఆటోమేటిక్ గా దాన్ని ఏమని పలుకుతామంటే డి అనే పలుకుతాం. ఫర్ ఎగ్జాంపుల్ చూడండి, ప్లేడ్, క్లీన్డ్, లివ్డ్, రాబ్డ్. ఇప్పుడు చూడండి ఈ యొక్క ప్లేడ్ లో ఏమొచ్చింది, వై వచ్చింది. వై అనేది ఎటువంటి సౌండ్, ఓవెల్ సౌండ్. కాబట్టి ఇప్పుడు ఆటోమేటిక్ ఏమవుతుంది, డి అని పలుకుతాం. అలాగే క్లీన్డ్ కూడా, క్లీన్ లో ఏమొచ్చింది, ఎన్ వచ్చింది. ఎన్ అనేది ఏ సౌండ్, కాన్సనెంట్ సౌండ్. కాన్సనెంట్ లో వాయిస్డ్ సౌండ్. కాబట్టి ఆటోమేటిక్ గా దాని యొక్క ప్రొనౌన్సియేషన్ ఏమవ్వాలి, మనకి డి అవ్వాలి. నెక్స్ట్ చూసినట్లయితే ఈ ఈడి అనేది ప్రొనౌన్స్ చేసే విధానం ఆఖరి రూల్ ఏంటి అంటే ఇడ్. మనందరం సాధారణంగా ఎడ్ అంటాం దాన్ని యాక్చువల్ గా ప్రొనౌన్స్ చేయాల్సింది అయితే ఇడ్ అనే. ఎలాగైతే చూడండి ఒకసారి, వెన్ ద బేస్ వెర్బ్ ఎండ్స్ ఇన్ ద ప్లాసివ్ సౌండ్స్. ఒకవేళ ఆ బేస్ వెర్బ్ కనుక ప్లాసివ్ సౌండ్ తో కనుక ఎండ్ అయితే, టీ ఆర్ డి తో ఎండ్ అయితే, దిస్ క్రియేట్స్ అన్ ఎక్స్ట్రా సిలబుల్. ఇప్పుడు ఎక్స్ట్రా సిలబుల్ అనేది అంటే ఇప్పుడు మనం పలుకుతున్నాం కదా ఇడ్ అని, ఇలా ఫామ్ చేస్తుంది. ఫర్ ఎగ్జాంపుల్ చూడండి, వాంట్ ఉంది. వాంట్ కి ఈడి ఏమవుతుందంటే వాంటెడ్. అలాగే నీడ్ కి నీడెడ్. అలాగే డిసైడ్ కి డిసైడెడ్. అలాగే మనం ఈ ప్రొనౌన్సియేషన్ ని ఇలా మారుస్తూ ఉంటాం. ఇక నెక్స్ట్ టాపిక్ చూసుకుంటే దీనిలోనే ప్లూరల్ అండ్ థర్డ్ పర్సన్ సింగులర్స్, ఎస్ కానీ ఈఎస్ కానీ వస్తే ప్రొనౌన్సియేషన్ రూల్స్ ఏంటో ఇది చూస్తే మనం ప్రొనౌన్సియేషన్ రూల్స్ మనకు అయిపోతే నెక్స్ట్ ఆడ్ సౌండ్ ఐడెంటిఫికేషన్కి వెళ్ళిపోవచ్చు మనం. ఈ యొక్క ప్లూరల్ థర్డ్ పర్సన్ సింగులర్స్ కి ఎస్ కానీ ఈఎస్ కానీ వస్తే ఎలా ప్రొనౌన్స్ చేస్తాం చూడండి ఒకసారి. ద ఇన్ఫ్లెక్షనల్ సఫిక్స్ ఎస్ లేదా ఈఎస్ ఫాలోస్ ఐడెంటికల్ ఫొనలాజికల్ రూల్స్. అయితే ఈ రెండింటికి కూడా ఒకేలాంటి సారూప్యం కలిగిన ఫొనెటిక్ రూల్స్ అనేవి మనకి ఏం చేస్తాం, ఫాలో అవుతాం. ఫర్ ఎగ్జాంపుల్ చూడండి, ప్రొనౌన్స్డ్ యాజ్ ఇస్. అయితే వెన్ ద బేస్ వర్డ్ ఎండ్స్ ఇన్ ఏ వాయిస్లెస్ కాన్సనెంట్ సౌండ్. ఒకవేళ బేస్ సౌండ్ గనక ఏదైతే వర్డ్ ఉందో ఆ వర్డ్ గనక మనకి వాయిస్లెస్ కాన్సనెంట్ సౌండ్ అయితే అప్పుడు మనకి ఏమొస్తుందంటే ఇస్ అనే సౌండ్ వస్తుంది. చూడండి ఒకసారి, క్యాట్స్, బుక్స్, మ్యాప్స్, లాఫ్స్, అలా సా సౌండే వస్తుంది. కాకపోతే దీనికి ఒక ఎక్స్క్లూషన్ ఉంది. ఈ రూల్స్ మనం ఇప్పుడు చెప్పుకునే దేనికి పనిచేయవు అంటే సిబిలెంట్స్ కి పనిచేయవు. సిబిలెంట్స్ అంటే ఏమీ లేదు, మనం ఆల్రెడీ ఫోనెటిక్స్ నేర్చుకున్నాం కదా. ఆ ఫోనెటిక్స్ నేర్చుకున్నట్లో ఫ్రికేటివ్స్ ఎఫ్రికేట్స్ ఏవైతే ఉన్నాయో ఆ రెండింటినీ కలిపి మనం సిబిలెంట్స్ అంటాం. కాబట్టి వాటికి మాత్రం ఇవి పనిచేయదు ఈ రూల్. కాబట్టి ఒకసారి మీరు ఫోనెటిక్స్ క్లాస్ క్లియర్గా వింటే
ఏది ఫ్రికేటివ్సో ఏది ఎఫ్రికెంట్సో మీకు క్లియర్గా అర్థమవుతుంది. నెక్స్ట్ చూడండి ఒకసారి, ప్రొనౌన్స్డ్ యాజ్ ఇజ్. ఎప్పుడు మనం ఇజ్ అంటామో చూడండి, వెన్ ద బేస్ వర్డ్ ఎండ్స్ ఇన్ ఏ వాయిస్డ్ కాన్సనెంట్ సౌండ్. ఒకవేళ బేస్ వర్డ్ కనుక వాయిస్డ్ కాన్సనెంట్ సౌండ్ అయితే లేదా వోవెల్ సౌండ్ కనుక అయితే ఈ యొక్క ఫ్రికేటివ్స్ అలాగే ఎఫ్రికెంట్స్ అనేవి అప్లై అవ్వవు. అప్పుడు ఏమవుతుందంటే ఇజ్ సౌండ్ వస్తుంది. ఫర్ ఎగ్జాంపుల్ డాగ్స్ ఉంది, డాగ్స్, అలాగే పెన్స్, అలాగే ట్రీస్, ప్లేస్, ఇలా మనకి మారుతూ ఉంటుంది. ఇప్పుడు చూడండి, వెన్ ద బేస్ వర్డ్స్ ఎండ్ ఇన్ ఏ సిబిలెంట్, అంటే మనం ఇప్పుడు చెప్పాం కదా ఎఫ్రికెంట్స్ లేకపోతే ఫ్రికేటివ్స్ ఏవైతే ఉన్నాయో వీటిలో గనక ఎండ్ అయితే ఫ్రిక్షన్ హెవీ సౌండ్స్ అంటాం వీటినే మనం, అంటే నారో ప్యాసేజ్ తో మనం బయటకు వదిలే శబ్దాలను వీటిని అంటాం కదా. ఇప్పుడు ఏమవుతుందంటే ఎక్స్ట్రా సిలబల్ యాడ్ అవుతుంది. ఫర్ ఎగ్జాంపుల్ చూడండి, బాక్సెస్, అలాగే క్లాసెస్, అలాగే జడ్జెస్, అలాగే విషెస్, ఇలా మనం ఏమవుతుందంటే ఇంకో ఎక్స్ట్రా సిలబల్ ఎలాగైతే ముందు మనం నేర్చుకున్న ఈడీలో ఎలా యాడ్ అయిందో అలా యాడ్ అవుతుంది. ఈ 3 రూల్స్ మనం గుర్తుపెట్టుకోవాల్సి ఉంటుంది దీనిలో. నెక్స్ట్ చూడండి, ఇంపార్టెంట్ టాపిక్ ఇది, ఆడ్ సౌండ్ ఐడెంటిఫికేషన్. అంటే ఒకేలాంటి స్పెల్లింగ్స్ ఉంటాయి లోపల, వాటిని డిఫరెంట్ గా మనం ప్రొనౌన్స్ చేస్తూ ఉంటాం. ఆడ్ సౌండ్ ఐడెంటిఫికేషన్ ఈజ్ ఎ కామన్ మల్టిపుల్ చాయిస్ క్వశ్చన్ ఫార్మాట్ ఇన్ కాంపిటేటివ్ ఎగ్జామ్స్. సాధారణంగా ప్రతి కాంపిటేటివ్ ఎగ్జామ్స్ లో కావచ్చు, రిక్రూట్మెంట్ ఎగ్జామ్స్ లో కావచ్చు, ఒక గ్రూప్ ఆఫ్ వర్డ్స్ ఇచ్చి దానిలో ఆడ్ సౌండ్ అనేది ఐడెంటిఫై చేయమండం అనేది వన్ ఆఫ్ ద కామన్, చాలా కామన్ గా అడిగేది. వేర్ క్యాండిడేట్స్ ఆర్ గివెన్ ఏ గ్రూప్ ఆఫ్ 4 words అండ్ ఆస్క్ టు ఐడెంటిఫై విచ్ వర్డ్ కంటైన్స్ ఎ డిఫరెంట్ వోవెల్ ఆర్ కాన్సనెంట్ సౌండ్ ఫ్రమ్ ద అదర్స్ డిస్పైట్ షేరింగ్ సిమిలర్ స్పెల్లింగ్ ప్యాటర్న్స్. అదే చెప్పాను కదా, ఒకే రకమైన స్పెల్లింగ్ ఉంటుంది కానీ ఆ వోవెల్ సౌండ్ లేకపోతే కాన్సనెంట్ సౌండ్ అనేది మారిపోతూ ఉంటుంది. ఆ మారిపోయే ఆ ఒక్కటి ఏంటన్నదో మనం ఐడెంటిఫై చేయాలి. దానికి నేర్చుకునే మెథడ్ ఎలా ఉంటుందో చూడండి. ఇగ్నోర్ ద స్పెల్లింగ్, ఫస్ట్ దాని యొక్క స్పెల్లింగ్ ని ఇగ్నోర్ చేయండి. Look past how the word is written and focus strictly on the phonetic sound represented by the underlined or targeted letters. అంటే మనకి ఏదైతే టార్గెటెడ్ లెటర్స్ ఉన్నాయో దానిలో కామన్ గా వాళ్ళు అండర్లైన్ చేస్తే ఓకే, అండర్లైన్ చెప్పిన మనమైనా చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ మీకు గుర్తుపెట్టుకోండి, కిందకి ఎగ్జాంపుల్స్ లో చూద్దాం. అయినా కానీ ఇక్కడ రాస్తాను చూడండి. ఇప్పుడు పుట్ బియూటీ అలాగే ఎస్హెచ్యూటీ రాశాను, పియూటీ బియూటీ ఎస్హెచ్యూటీ. ఇప్పుడు చూడండి, దీనిలో మనకి ఈ కామన్ వొవెల్ సౌండ్స్ ఏమవుతాయి అంటే ఇక్కడ యూ వచ్చింది, ఇక్కడ యూ వచ్చింది. ఒకవేళ మనం ఫొనెటిక్ ట్రాన్స్క్రిప్షన్ లో రాసుకోవాలంటే రాయాలి మళ్ళీ యూ వచ్చింది. ఇప్పుడు ఇవి చూసుకుంటే ఇదేమో మనం పుట్ అని చదువుతాం, ఇదేమో బట్, ఇదేమో షట్. ఇప్పుడు రెండిట్లో ఏది తేడా వచ్చింది మూడిట్లో అంటే ఇక్కడ పుట్ అనే తేడా వచ్చింది. కాబట్టి ఇది ఆడ్ ఫైన్. కాబట్టి మనం ఏం చేయాలంటే ఫస్ట్ టార్గెటెడ్ వర్డ్ ఏదైతే ఉందో దీనిలో వొవెల్ సౌండా లేకపోతే కాన్సనెంట్ సౌండా అనేది ఐడెంటిఫై చేసి ఆ తర్వాత దాని యొక్క ప్రొనౌన్సియేషన్కి వెళ్ళాలి. నెక్స్ట్ కంపేర్ ద ప్రొనౌన్సియేషన్, అంటే ఐపీఏ ట్రాన్స్క్రిప్షన్. ఇదంతా చాలా వరకు మనం ఐపీఏ ట్రాన్స్క్రిప్షన్ లో రాసుకోవడం, దాని నుంచి మరలా మనం తెలుసుకోవడం, ఇవన్నీ కూడా టెక్నికల్ గా మాట్లాడుకుంటాం కానీ అది అంతగా జరిగే పని కాదు. మనకి ప్రొనౌన్సియేషన్ ద్వారానే చేస్తాం. ఈ ప్రొనౌన్సియేషన్ కి మాత్రం ప్రాముఖ్యంగా ముందు ఏం చేయాలంటే వాటిలో కామన్ గా మనం దేన్నైతే ఐడెంటిఫై చేస్తున్నామో దాన్ని అండర్లైన్ చేసుకుంటే ఈజీగా అర్థమవుతుంది. ఫైండ్ ద ఫొనెటిక్ డైవర్జెన్స్, అంటే ఎక్కడ తేడా వస్తుంది అనేది గమనించమన్నాడు. కాబట్టి ఇప్పుడు క్లాసిక్ మనం ఒకసారి ఎగ్జాంపుల్ ప్రాక్టీస్ చేద్దాం, అప్పుడు ఆటోమేటిక్ గా మనకు అర్థమైపోతాయి. చూడండి ఒకసారి, ఫస్ట్ ఎగ్జాంపుల్ 1 చూస్తే వొవెల్ సౌండ్ అనేది ఎలా డైవర్జెంట్ అవుతుంది ఒకసారి చూడండి. ఇందాక నేను ఇచ్చింది ఇప్పుడు డిఫరెంట్గా ఉంటుంది చూడండి, పియూటీ, పియుఎల్ఎల్, పియుఎస్హెచ్, బియూటీ. ఇప్పుడు ఇది అనాలిసిస్ ఎలా చేస్తాం మనం, ఒకవేళ టెక్నికల్గా ఎలా చేయాలనేది రూల్ ప్రకారం అయితే దాని యొక్క వొవెల్ ట్రాన్స్క్రిప్షన్ ఫస్ట్ రాసుకుంటాం. జాగ్రత్తగా చూడండి, ఏంటి దీనిలో టార్గెటెడ్ ప్లేస్ ఏంటిది, లేకపోతే టార్గెటెడ్ మనకి సౌండ్ ఏంటిదంటే యూని మనం టార్గెట్ చేస్తున్నాం దీని అన్నిటిలో కూడా. ఇప్పుడు దీనిలో ఇలా వచ్చింది, అలాగే పుల్లో కూడా ఉ అనే సౌండే వచ్చింది, పుష్లో కూడా ఉ అనే సౌండే వచ్చింది. అలాగే ఇక్కడ బట్లో వచ్చేసరికి ఆ వచ్చింది, ఏమొచ్చింది యు రాలేదు, ఏమొచ్చింది ఆ, బట్, అట్. కాబట్టి ఇప్పుడు దీనిలో ఏది ఆడ్ వన్ అవుతుంది అంటే మనకి బట్ అనేది ఆడ్ వన్ అవుతుంది. ఇందాక వచ్చేసరికి పుట్టే మనకేమైంది ఆడ్ వన్ అయింది, అలా అనమాట. నెక్స్ట్ చూడండి, చేజ్. ఇప్పుడు రాద్దాం, దీనిలో ఫస్ట్ ఐడెంటిఫై చేద్దాం మనం. ఇదిగోండి సిహెచ్, దీనిలో కూడా సిహెచ్, దీనిలో సిహెచ్, దీనిలో సిహెచ్. ఇప్పుడు దీని యొక్క ప్రొనౌన్సియేషన్ చూసుకుంటే చేజ్ లో చా వచ్చింది, అలాగే చైర్ లో కూడా చ వచ్చింది, అలాగే కెమిస్ట్ లో ఖా శబ్దం వచ్చింది, ఈ చెక్ లో మళ్ళీ చా శబ్దం వచ్చింది. ఇప్పుడు ఐడెంటిఫికేషన్ ఆడ్ సౌండ్ ఏమొచ్చింది, కెమిస్ట్ వచ్చింది. అలాగే నెక్స్ట్ వర్డ్ చూడండి, ఇది సాధారణంగా రెగ్యులర్ గా పాస్ట్ టెన్స్, ఈడి వాటితో ఏదైతే ఎండ్ అవుతుందో వాటిల్లో మనకు కనపడుతుంది. ఎందుకంటే మనం ఆల్రెడీ ఆ రూల్స్ 3 నేర్చుకున్నాం కదా. అంటే ఈడీతో సెండ్ అవుతూ ఉన్నప్పుడు ఒకటేమో డీతో అవుతుంది, ఒకటేమో డ్తో అవుతుంది, ఇంకోటేమో టా అవుతుంది అన్నాం కదా. ఈ టాతో అయ్యేది ఆటోమేటిక్ గా మనకి ఏమవుతుందంటే ఆడ్ సౌండ్ అవుతుంది. చూడండి ఒకసారి, టాక్, ఈ యొక్క టాక్ వచ్చింది ఈడి, వాష్కి వచ్చింది, హెల్ప్కి వచ్చింది, క్లీన్కి వచ్చింది. ఇప్పుడు మనం నేర్చుకున్నాం ఆల్రెడీ, ఏం నేర్చుకున్నాం, కొన్నిటికి టీ వస్తుంది, కొన్నిటికేమో
డా శబ్దం వస్తుంది, కొన్నిటికేమో ఈడ్ శబ్దం వస్తుంది అన్నాం. ఇప్పుడు దీనిలో చూడండి, టాక్కి మనకి ఏమొస్తుందంటే టా శబ్దం వస్తుంది, వాష్కి కూడా వాష్ వస్తుంది, హెల్ప్ కూడా హెల్ప్ వస్తుంది. కానీ ఈ క్లీన్డ్కి వచ్చేసరికి మనం ఆల్రెడీ నేర్చుకున్నాం డి సౌండ్తో వస్తుంది. కాబట్టి ఇప్పుడు ఆడ్ సౌండ్ మనకి ఏమవుతుందంటే క్లీన్డ్ అవుతుంది. ఇలా మనం ఐడెంటిఫై చేయాల్సి ఉంటుంది. ఇంతతో మనకి డే 29తో మనకి ఫోనెటిక్స్ అనేది ఎలాబరేటెడ్గా 4 డిఫరెంట్ క్లాసెస్తో మనం కంప్లీట్ చేసుకున్నాం. కాబట్టి ఈ వీడియో కనుక మీకు ఉపయోగపడినట్లయితే ఈ వీడియోని లైక్ చేసి ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఈ కంటెంట్ని ఇతరులతో షేర్ చేయడం మర్చిపోకండి. అలాగే నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. టిల్ దెన్ టేక్ కేర్, బై బై.